때문에 인생 종칠 수 있어요. 며칠 전 회식에서 술을 좀 많이 마셨는데요. 집에 돌아와 거실에서 잠들었어요. 아침에 일어나 보니 와이프가 얼굴이 빨개진 채로 저를 깨우더라고요. 새벽에 이상한 신음소리가 들렸다고 하면서요. 마치 부부관계 중에 나는 소리 같아서 깜짝 놀랐다는 거예요. 그런데 그 소리가 바로 제가 술에 취해 코를 고는 소리였던 거 있죠. 평소에는 캐레레레 캐캐캐 이렇게 고는데 어제는 아윽비응 이렇게 골았나 봐요. 와이프는 너무 놀라서 밤새 잠도 못 자고 저를 지켜봤다고 하더라고요. 여러분도 술 조심하시고 콧골이도 주의하세요.